بسم الله الرحمن الرحيم الحمد لله رب العالمين والصلاة والسلام على أشرف الأنبياء والمرسلين نبينا محمد وعلى آله وأصحابه ومن تبعهم بإحسان إلى يوم الدين أما بعد اللهم علمنا ما ينفعنا وانفعنا بما علمتنا إنك أنت العليم الحكيمAssalamualaikum warahmatullahi taala wabarakatuh. Alhamdulillah ke ka tafsir របស់យើងយើងចូលដល់ surah al-alaq គឺ surah al-iqra surah al-alaq ដែលយើងហៅថា iqra នេះឯង surah នេះគឺជា surah ទី1ឬក៏ជាបន្ទូលរបស់ Allah ដំបូងគេដែល Allah ជាម្ចាស់បានបញ្ចុះឲ្យនប៊ីយើង Muhammadun sallallahu alaihi wasallamក្នុងពេលដែលអល់ឡោះបញ្ចុះឲ្យសរះនេះមកគឺនប៊ីយើងខ្លាយទៅជារ៉ាសូលដែលមានតួនាទីជាអ្នកដែលត្រូវធ្វើតាមអ្វីដែលអល់ឡោះជាម្ចាស់បង្គាប់ប្រើនិងមានតួនាទីជាអ្នកដែលផ្សព្វផ្សាយលិនចង់បញ្យលមេកន្លែងនេះបន្តិចត្រង់ថាមេធ្លាប់ឮថាពាក្យថានប៊ីហើយនិងរ៉ាសូលពាក្យនេះខុសគ្នាពីហ្នឹងអីណានប៊ីមានតួនាទីជាជាងរ៉ាសូលព្រោះរ៉ាសូលគឺមានតួនាទីជាអ្នកដែលទទួលវ៉ាហីពីអល់ឡោះមកតាមសម័យកាលនៃចំនួននីមួយនីមួយដែលអល់ឡោះបញ្ចុះមកហើយនឹងមានតួនាទីជាអ្នកផ្សព្វផ្សាយនៅបទបញ្ជារបស់អល់ឡោះទាំងអស់អ្វីដែលអល់ឡោះប្រើអ្វីដែលអល់ឡោះហាមឃាត់ទៅផ្សព្វផ្សាយឲ្យប្រជាពលរដ្ឋនៃសម័យគាត់នឹងគឺត្រូវដឹងទាំងអស់ដោយឡែកវាថានប៊ីគឺមិនមានឋានៈស្មើនឹងរ៉ាសូលទេនប៊ីគឺមានឋានៈទាបជាងមានន័យថាអ៊ុលឡមាខ្លះក៏បញ្យលថានប៊ីគឺមានតួនាទីជាអ្នកដែលទទួលអនុវត្តនៅច្បាប់នៃរ៉ាសូលសម័យនោះហើយនប៊ីមិនមានតួនាទីជាអ្នកដែលផ្សព្វផ្សាយទេមានន័យគាត់ជាអ្នកដែលប្រកាន់យកនៅបទបញ្ជារបស់រ៉ាសូលសម័យដែលគាត់តន់នឹងឬក៏សម័យមុនគាត់នឹងឲ្យតែមិនទាន់មានរ៉ាសូលមួយមកទៀតមកគឺគាត់ត្រូវប្រកាន់យកច្បាប់ដែលរ៉ាសូលមុននឹងអនុវត្តហើយគាត់គ្មានតួនាទីជាអ្នកដែលផ្សព្វផ្សាយទេអញ្ចឹងមានន័យថានប៊ីមានតួនាទីទាបជាងរ៉ាសូលត្រង់នឹងហើយបានជារ៉ាសូលដែលអល់ឡោះបង្កើតមកនៅលើផែនដីនេះពីបង្កើតអល់ឡោះបង្កើតមេផែនដីមកនេះរហូតដល់រ៉ាសូលរបស់យើងចុងក្រោយគឺរ៉ាសូលមូហាម៉ាត់នេះគឺមាន310អ្នកជាង300ជាងណា310អ្នកជាងបណ្ដាលដោយឡែកនប៊ីមានរហូតដល់120,000អ្នកជាងច្រើនប៉ុណ្្នឹងហើយក៏នៅតែយ៉ាប់សម្រាប់អ្នកដែលអត់ជឿនៅតែអត់ជឿប៉ុន្តែអ្វីដែលយើងឃើញថាយើងហៅថារ៉ាសូលរបស់យើងមូហាម៉ាត់យើងតែងតែហៅថានប៊ីដោយសារវាជាប់មាត់នឹងថានប៊ីនប៊ីតនេះតែតួនាទីរបស់មូហាម៉ាត់នេះគឺជាតួនាទីជារ៉ាសូលចេះអ្នកដែលមានតួនាទីជារ៉ាសូលគឺមានន័យថានប៊ីជ្រក់ក្រោមនឹងស្រាប់តែអ្នកដែលមានតួនាទីជានប៊ីមិនមែនជារ៉ាសូលទេអូអញ្ចឹងណាតាមបញ្យលឡើងហ្នឹងប៉ុន្តែដោយសារយើងហៅនប៊ីរាប់នេះមកប៉ុន្តែត្រូវដឹងថានប៊ីរបស់យើងគឺជារ៉ាសូលជារ៉ាសូលរបស់អល់ឡោះជាម្ចាស់ចេះនប៊ីយើងមូហាម៉ាត់សឡាមត្រូវបានអល់ឡោះវ៉ាហីសរះនេះមុនគេបង្អស់ឲ្យនប៊ីយើងចាត់ទុកជាអាយ៉ាតកុរអានបណ្ដាអាយ៉ាតកុរអានដែលនៅក្នុងសរះនេះមានច្រើនអាយ៉ាតនេះគឺមាន19អាយ៉ាតនេះគឺក្នុងចំណោមអាយ៉ាតដែលអល់ឡោះបញ្ចុះមុនគេទាំងអស់នៃកុរអានបញ្ចុះឲ្យនប៊ីយើងណាចូលយល់ចឹងណាចលនសុំរំលឹកបន្តិចជុំវិញបញ្ហាសូរ៉ាអាឡកនេះនៃរបស់វាក៏អត្តន័យទូលំទូលាយហើយផ្ដើមរបស់វានេះគឺដំបូងឡើងនៅពីយើងមូហាម៉ាត់សាឡាមអត់ទាន់ទទួលបានវ៉ាហីពីអល់ឡោះទេក៏ប៉ុន្តែតាមរយៈស្ទីអសរ៉ាឌីយ៉ាឡោះអានហាដែលជាគ្រួសាររបស់គាត់គាត់បាននិយាយប្រាប់មកណាគាត់ថានប៊ីធ្លាប់និយាយប្រាប់គាត់ហើយកាលដែលនប៊ីកាត់ជារ៉ាសូលហ្នឹងគឺនប៊ីអត់ទាន់មានគ្រួសារទេនៅពីយើងណាអត់មានតែខតិយះមួយទេខតិយះមិនអស្ចារ្យសាសចង់យេសទីអសាអត់មានទេអញ្ចឹងគឺនៅពីយើងទម្លាប់របស់លោកហ្នឹងគឺតែងតែអល់ឡោះចិត្តបញ្ចុះវ៉ាហីឲ្យគាត់ហ្នឹងគាត់យល់សប់ឃើញចម្លែកចម្លែកហើយការយល់សប់របស់នប៊ីគឺជាវ៉ាហីពីអល់ឡោះជាម្ចាស់មានន័យថាពិតអត់មានរឿងនៃការយល់សប់ដោយយើងមនុស្សសាមញ្ញធម្មតាដែលយល់សប់ឲ្យពិតប្រាកដគឺអត់ទេការយល់សប់របស់នប៊ីរបស់រ៉ាសូលគឺជារឿងពិតជាវ៉ាហីពីអល់ឡោះស៊ុបហានអត់ជាម្ចាស់ដោយដំណើររឿងនៅក្នុង
นบีอิบรอฮีมสมเลโกนบอกกอดอิสมาอิลคือไงคือการแบบยะบอกอัลลอฮ์บอกให้เอาตามยะการอยู่สอบได้ไล่นบียังมหามาสละสลามนี่นับเป็นมนการจะรอโซนนั่นคือกอดตายแต่อยู่สอบจมไล่จมไล่ให้กอดตายแต่ได้ผีมนุษย์เจงแต่ได้ผีมนุษย์ดังไม่กอดเถื่ออิบดัดจมบอกอัลลอฮ์จะมาจ่าไม่ได้เถื่ออิบดัดกอดเตอแต่สังจะงมันไอ้ยังไงจะไงดอกอัลลอฮ์จะมาจ่าบานบอกให้กอดนี่คือกอดเนื้อพนมนู่นอนุพนมยาบอลนู่นยังไงยาบอลนู่นให้ได้เมียนรูมพนมเนื้อยาบอลนู่นนี่จะหาชุมท้าเราโรสซอร์เราโรสซอร์ได้เมียนในท่าเราโรสซอร์ไอ้เราโรเฮรอเราโรเฮรอรูมพนมเฮรอนั่นเป็นเนื้อกับปูพนมยาบอลนู่นจังไม่ได้แต่เธอหายจีไปหายจีเนี่ยได้นอนแต่เธอหายจีแต่เอาไอ้มือไล่ปั้นไม่มันบานหลังเตะตีพวกกับปูเวียปมมวยรอยไม้เชียงนู่นกับปูเวียกับปูผมมวยรอยซามสมบูรณ์ไม่ตามไม่กระซามบางครั้งกับปูปีเชียงพนมหนึ่งล้านตะเลินนั่นนะผมมวยรอยไม้เชียงเมียได้เชียงกะลาคาโลได้นู่นเฮ้ยจำง่ายเวียปีมักกะตือพนมนั้งบุญกับโลเชียงบุญกับโลพลือตืออาดฟ้าตือมีนาหนึ่งไงหนึ่งไอช่วยไหนหนึ่งไอจะไอช่วยได้เจเบลนูร์ได้ก็รู้สึกคือเนื้อตินุให้นบียังมหามาสสลามนเปได้ลูกจังคิดคลายที่เยรูซาเล็มนั่นคือลูกตายตะเลือกับปูพนมนั้งตัวสงอมนั่งนับไม่เธอปาละเธออิบดัดกิฮาตาเธอการบัญชีขลุ่นแต่จุดบัวนั่นในกอดเอาละจิมจ่ายแค่นั้นตอนจังตัวยุบมุ้ยเนี่ยยุบได้กอดหนึ่งตะบานตัววะฮีพิอัลลอฮ์เนื้อสุราอัลลอฮ์ในม้วนคือมาลายกัดจมเมาให้กอดในเลือพนมนั่งยุบสังข์ยังไงตอนเราไปจมเมาหนี้กอดบานในเย่ผู้เรื่องนี้กอดในเย่ปราบคอดในเย่ปนบกกอดไปได้กอดเบิร์นหมดไปเยอะนะไปได้สลับไปมาลายกันตรงไหนขลุ่นเธอจิมนุยิบราเอลยังไงให้ทำมาน้าเนื้อเลือกกับปูพนมสังกัดทำเนี่ยไอ้เมียนได้เมียนมาดูนาเมาให้นบียังมุฮัมมัดสุสลามคือกาตารอโซลอุมมีคือเจเนียดาวเจอ่านเจสเซเตทำมาน้าลูกก็เจอ่านเจสเซเตดาวมลายนะนบีอัลลอฮ์จะได้ดูทำเบียมเนี่ยไอ้ดอลเปได้มาลายการโจมอนึงเอากดท่าเอกระเอากดโซนเปิดท่าเอกระนั่งเมียนท่าโจนไอโซนโจนไออ่านให้นบียังมาในเจตอบตะเวงท่าอันน่ามาอันน่าเบียกอริเอ็นขยมเหม็นที่เนี่ยเจโซตีเจอานที่ขยมอัดเจตีจังไรการต่ำในคนเธอยิ้มรู้นึกเอากอดหมอเอาบรุบกอดให้นบีบ้านไปเจตขยมปรังตะดอเหม็นเต้ปรังตะดอรวยพอดปิดไหนบอกกอดนั่นนะดอปรังตะดอนั่นก็รวยให้รายการนั่นก็เลงเหม็นต่ำในคนยิ้มรู้เต้ก็เลงกอดมาเป็นเต้าให้เลือกตีปีไอ้กอดโซตีในเจเพซ่าแต่ได้ค่ะเอ็กระไอ้ก็ทำมาอันนั้นเบียกอริเองขยมแม่จีเนจโซติหายมันได้กัดก็เอากัดติดเลือกติดปีดอกหายก็เรือคลังไม่ก็เปล่งก็มาเป็นหมาดอกเลือกติดใบเอาโซติดก็ทักก็เจโซติระหดดอกเล่งก็มาเป็นก็ตัดดอกเล่งมาเป็นหมาก็มันได้กัดนึงไม่ได้ลำไส้คุณที่ยิ้มนู้นนั่นน้อมมากดโซนเองเอกระบิสมิรับบิกลลาดิคอลักขจับดามเป็นยังไงอันนี้จะกุมอาโจสุราหนึ่งนับเป็นได้นบียังมหามาสุสลามก็ทานจังก็ทาเป็นได้หายไปเอากระโซนจับหายก็เอากระมนุษย์นึกไม่ได้ทาเนี่ยเธอทำไงคนเธอจีมนุษย์นึกอะไรกันก็ต้องบัดเลยก้อนนายแต่เพย์เป็นนี่ก็จบไปเลยพนมหนึ่งหมอกันเนี่ยจบไปเลยรอเฮรอหนึ่งหมอกรถมาชัวปปุ่นบอกก็ต้องยุบนึงคือไม่คดียาในไอก็ทากดเพยหลังเนื้อไม่คดียาก็ทามันดังอย่างไม่มุฮัมมัดหลังเพยหลังเนื้อแต่ตรึกหนึ่งอ่ะให้มาดอสไลปรับกอดทาหอยกอดโยพวยครบกอดมาก็มาสู่ครบกอดอ่อยจ้านเอากอดบาดไปนั่นละเปย์กอดบาดไปได้กอดทำไหมนั่นเปย์กอดบาดไปได้กอดสู้กอดสู้ทำเมียนยังไอ้ให้นบีก็ไรรับปรับทำเมียนเนี่ยมาเอากอดยังเต้าให้เอากอดโซดเอากอดไอ้ดำนาเรือกอดโฮดเอาจับยังเต้าจังกอดไปเมนเต้นดังจังคอดียะได้ที่ครูซาบอกกอดที่กระทำท่าสเตรย์ซอลเลยฮะกอดท่าก็อดช่วยเจ้าทำเมียนนามวยจ้องสำหรับมุฮัมมัดตีพรุ่งมุฮัมมัดจิมรุลละอ้อก็ได้เจนนะมุฮัมมัดจิมรุลละอ้อจีเนี่ยได้กระทำยกเจ็ดตุนักจิมวยได้จิตคางอดเมียนประกอบปัญหาไอเต้ให้สตัยจีเนี่ยได้กระทำยกเจ็ดตุนักจิมวยหนึ่งพิ้วมาเมียนพิ้วเมียนไอเมาให้นายนอมกิตุลละอ้อทุกไอยังจังเมียนได้ท่าไว้ได้สิฟัดบอกกอดจิปไรบอกกอดนี่กอดเฮ็ดนะอ้างท่าเมียนนามวยจ้องสำหรับนี่จีสมได้หรือว่าคดียะประปนระบอกกอดปนไตไม่คอยติดยาบานในเยธาจำเปลือมล้างเปลือกเปลือมล้างจำตะจูบจะโดนมวยบอกกอดอิบนาอัมมิฮีโกนบอกเมียบอกกอดชั่วโมงวาระกะอิบนาอัลฟัล
ให้วรปายบรุนดาฟาลิกก็คือจีเนตในการศาสนาในสรณีให้คือสัจจะจารุลมาปุณสรณีจีเนตในสเซกิตาจีเนตในบอกปลายเพศารับของได้ก็เจผู้เพศาในสรณีก็ปลายเพศาอิบรอดีอะเพศาได้ประเทศมุ่งจุดนวลกีปลาประเทศมุ่งจุดนวลนอมเป็นปลานะปลาในสีไหนปีมุ่นสมัยมุ่นยังไงจังดอลเปตจูบนั่งกอดกบาลในเย่ปราบท่าตบเฮาเนาฟันนั่งนะปราบท่าไอช่วยวารกอเป็นเนาฟันนั่งท่าไอช่วยสนับสมได้หรือบ่หมหามันเมื่อท่าตากอดเคยไอไอช่วยปราบกอดพองแต่ตาเรื่องนี้มันยังไม่ปีพรัวคอติยะเสียคอติยะนั่งกอดบาลเย่ท่ากอดดังท่าเนาฟันนั่งคือวารกอเป็นเนาฟันนั่งคือสัตว์ในจีเนตได้ที่จะโดนมวยบกัดเพราะในจีเนตได้เจ๊ทางในสระนี้นั่งกอดกันศาสนาในสระนี้นั่งไงดอยจังเปิลนั่นคือวารกบาลซูมมหามัดให้นบีเยกบาลในยิปรามดำเนินเรื่องเอาไว้เด็กก่อนเคยเปิลนั่นวารกบาลเป็นนาฟานิกบาลเป็นเจ้าพระมงกธานุคือเจียนนามูสที่มีสำนักตะลึงแต่ยิบราเอลได้ครอบนอมบะฮีมาอิสอาลิสลามคือโดยคณีมันครบเนี่ยเองจังก็เห็นอ่างจังบอกให้กับพระธรรมมหามัดหนึ่งคล้ายตะเจรอโซ่ระบอกอัลลอฮ์ที่มันจะหายผีพรู้เอาไอ้แต่นาหายได้ยิบราเอลนอมบะฮีนอมฉบับนอมไม่มาดิบอกคนนึงตะบานอัลลอฮ์จะเดือดจีรโซไลพวกก็ดังพวกเราของไอ้กษัตริย์ก็บานบางไฮได้ในในขนมกิตาบินยิลกระไรกิตาบะตาวรอดกระไรบานรวมเล็กอมปีชมัวอาหมัดถ้าอัลลอฮ์นำประกาศโรโซจงกระไรมาได้ที่ชมัวอาหมัดให้ชมัวนบีเยอะอาหมัดมุฮัมมัดไอ้ชมัวนบีเยอะถึงอ๋อจังเมียนี่ถ้าเกิดดังอ๋อให้ปัตย์มันดังท้าการนั่นดมบอลน่ะแต่ปัตย์ดังไงจึงเราไปได้ในยีโดยเช่นนี้ว่าเราก็นึกกอดบ้านในยีที่ท่ากอดปรารถนาสมเปรียลล้อไอ้กอดอายุเว้ยดำไปช่วยมุฮัมมัดเราไปได้มุฮัมมัดคลายที่จีรโซลกินหนึ่งบันไดมุฮัมมัดกินหนึ่งทัวบ้านมุฮัมมัดได้ไอ้กินหนึ่งบันไดกอดใจมีภูมิจึงเราไปยึดกอดบ้านในยีท่าตาขยมนี่หนึ่งตะกี้ได้หรือกอดท่าเอาแต่บอกคนน่ะให้ได้เมียนตัวในตีจีรโซลจับปลาเดาว่าเกี่ยมปิวเนี่ยเกี่ยมตัวเพลเตอร์นึงเตอร์บางเกี่ยมเธอบาปให้ให้เกี่ยมหนึ่งบันดังเจ๋งให้กอดท่าบัสเซนยอลล์ตุกจีบอดไอ้กอดไอ้กอดจ่ายหนึ่งถ้าบัสเซนยอลล์ไอ้กอดเขมรให้ตุกจีบอดไอ้กอดกอดหนึ่งช่วยอ้อหลันตะเพียบช่วยการเปลี่ยนมหามันยังให้กอดก็กลายมาก็สลับไปว่าเราไม่น่าฟังแล้วจังนี้คือจีเรื่องปิดมุ้ยได้ส่งใบแต่เนี่ยแต่การศาสนาในส่วนนี้ได้กอดดังจีบอดท่าอัลลอฮ์หนึ่งประกาศเราโซลจงกรอยมวยเทียดคือชุมอามานุก็ตัวสกอลเนี่ยตัวสกอลโซไปเดอมมหามัดไปนั่งกรอนตะจีสิกได้ดาวในเราโซเลยตอนบางคลายตะจีเนี่ยได้ดักนอมออยออยปิงตมพังเดแต่ใส่บัววะฮีตอนไปโจมองเปล่าไอ้เธอไม่เธอไม่ดีเนี่ยกรอนตะจีสิกได้ดาวในประเด็นเดจึงจุดนี้นี่ก็ยังตัวสกอลหรือก็ยังชโลบันจังอัชบาธาโซไปแต่เนี่ยได้การตามนบีอิสลามสลามสมัยมุนตะจีเนี่ยการศาสนาสโรนี้นี่ก็ตัวสัวสกอลมุฮัมมัดได้เจอรสโอลได้ตัวใบก้อนเหมือนบานรุ่นเนื้อจมูกสมัยมุฮัมมัดก็ได้ได้สากรได้เคยประดิษฐ์กาไว้ได้ก้อนบานจูบในดมโบนี้ก็ดังฐานุเจอรสโอลได้ได้ไล่อุมัดมุฮัมมัดตอนสมัยนี้หายฉบับเหมือนสอลตุกเอาไว้ไว้แต่อ่านกุรอานจบไปยังหายในคลาสเหมือนตัวสกอลมุฮัมมัดเจอรสโอลพ่อสาพนัดเบอร์จ้ะตรงเวอร์นาคลาได้เหมือนตัวสกอลมุฮัมมัดเจอรสโอลเทอร์นาไว้ในนบีอัลเทอร์เห็นไหมช่วยในปงรู้นะไว้ในนบีอัดปงรู้ลายนั่นมันสุนนะของบานนบีส่วนนั้นไงจีอุมัดมุฮัมมัดอัดเต้นะอัดเต้ยาจำตอนนี้ให้ได้ยินชโลเป็นจางคือท่าจีอุมัดมวยนู้จีมวยต่อโซ่ต่อล้อก็เป็นแต่ใบแต่จีมันเพื่อคลุ้นอะคลายแต่จีอุมัดมวยแต่ตรมตรึสอดตามเอาไว้ได้และสะสมจีมวยนั่งรอโซ่ได้รอโซ่ได้ล้อจึงเก็บมันคนไอนี่มาเมื่อสุราอัลลอฮ์ไม่อัลลอฮ์จะประทานเนื้อบรรทุกบอกตรงตาอิกระบิสมิรับบิกัลละดีขลักเอามุฮัมมัดโจเนี่ยอ่านนี่โซนเนี่ยอ่านนี่ไงขนมนี้มาจากรบเนี่ยได้บ้านบังกาดเอาไว้ไว้ตั้งอ๋อเห็นยังอัลลอฮ์อ่านประทานจากอุมัดมุฮัมมัดนี่จากอุมัดได้อัลลอฮ์ประทานอ่านเอาโซนเอาอ่านเอาเรียนปนอุมัดมุฮัมมัดอ่านประมาณเนี่ยบัดซึ่งจะอ่านไอ้กระซ่ารบเอาไว้ได้อัลลอฮ์บรรสอตุกุรอานหายอ่านไอ้กระซ่าไว้ในเตะเต้าหนุ่มฉบับในนบีมุฮัมมัดสุลตานนอมมอกอัดเจ็ดลูกในเต้ปนใต้มันอ่านปนใต้สลับรู้นั่งเอาไว้ได้ลือกีทาอย่างไม่อัดดังถ้าเปิดมันเปิดดังตะพีทำทำไมโยมองอ่ะอันนี้ให้กับหมอก
จังบ้านจีเล่นนั่นแต่ใจยมเล็กลุ่นไอ้ก็โดยจะไม่ท่าบางเช็ดเอาตัวลี้เอาไว้แต่เต้าแต่ตัวยกเอาไว้แต่ข้อตัวไปจีเยอะทะเลาะกันกันนั้นก็มีอยู่นั่งบ้านไปฉับซอกบ้านไปฉับโรคอะไรเต้าให้เจ้าบุญลิงเคยเปิดประกอบฐานนั่งข้อหายให้เคยเปิดประกอบแต่ประตูระบอลล็อกปล่อยเจเต้ให้เต้ระบอลนับปีปล่อยเธอเจเต้เนื้อแต่มันปลอมบอกๆสุดท้ายกันไรนะได้ยังนอนมายังจูงใจบ้านเห็นไหมจะอุมาดมุฮัมมัดกันไรนี่อัลลอฮ์ถ่ายอ่านให้อุมาดมุฮัมมัดอัลซออ่านดิสังเกตมือจ้ะปัตย์ตุยตัววิ่งยิงมันสัสซาอุมาดเซนดิหรือก็เนี่ยแต่การสัสซาเซนดิสุดเพื่อแกจับได้ละหดยิงมือปุ่บบ่ติโจดประตุกเธอก็ไปอ่านได้เราเลื่อนลานกรงปีปีพนมเปงเต้ากะไลน่าได้เวทเต้าคือเมียสุพจับนำครูนทอดปัตย์อุมาดมุฮัมมัดยิงดาวเมียละหดดอกกะไลจับเคยเข้าเนี่ยติกะไลนี่ให้ได้เกจยิงมันสัสซาดีก็มาถ้าไว้ได้อัลอิสลามอัลลอฮ์ปราบมาเลยเยอะก็นะเกยโยอ้ายมันเป็นจีเรื่องไฮเกย์ปัตตาเป็นจีเรื่องปิดแต่เบอร์เซนจีอุมันมุฮัมมัดอ่านชุบะจีอุมันมุฮัมมัดดังจราณ์นะให้เนคลามันหนึ่งเห็นบางเบอร์กุรอานพอหนึ่งเคยยังให้บรรทุรบอลชุบะหนึ่งกุรอานอ่านเห็นอ่านปลายกุรอานพอหนึ่งนัสซาลไอเทียนไม่นัสซาลไอเทียนแล้วมือยืมบรรทุรบอลชุบะหนึ่งให้เบอร์มือด้วยมันเคยให้ดาวคลาเองเคยเคยเต้าตัวตัวยกมันตัวยกสังเกตปัตย์เนี่ยได้อ่านคุรานคือตัวแต่ตัวยกอัลลอฮ์ผมรู้ง่ายตามไหนจึงอัลลอฮ์ปราบอ่านนะปราบดับโบกอิกรักมุฮัมมัดอ่านไอโซดอะไรเงี้ยโดยนี่มันบอกอัลลอฮ์ใช่ไหมจ๊ะอายะที่พี่อัลลอฮ์ทำข้อละกัลอินซานมินอัลละอะไรเงี้ยตรงคืออัลลอฮ์บานบังการมนุษย์ปีกับน้อยเชี่ยมเหมือนดงจึงกับน้าเราบอกยืนถึงออกนี่ตามระยะมาได้บอกยืนปีกับน้อยชิมเราเวียงปุกมาได้เราเวียงมาได้บรอดในสตรีจีปุกมาได้นั่นเองเราเอาตามระยะมูลละเอียดนั่นจึงเมียนได้ทำบางห้างอย่างพี่เอาไว้มือได้แต่เศร้าได้อ่อนเมียนกับรักไอ้ซอกประกาศอ่อนเมียนประกาศอ่อนเมียนจึงนี่คือจีเนียมัดมวยจีกุนนายมวยเราเราจะมาแจ้งบ้านบ้านอ้อยกับน้อยกับน้าจึงเราลมลึกนี้ดำไม่อ้อยมนุษย์ดังเทียดดาวบกล้วนน้ำมอปีนานวิกูแต่คลังหรืออดจะมองเราไปเจาะตะบกที่เราไปเจาะปราบยังยังมีในทางเวกซ้ายเวกซ้ายนะในยืนของเราของนัดบางยืนมันนี่เหม็นการมองปีปีเอาไว้ในคลังปีอดเมียนเราอ่อยมองเมียนเราบ้านมาตอนในยติใบเท่าเอ็กกระวารบุกกระอักรังโจเนโซจ่อหายมิจฉาหรือบ่เนี่ยคือมหาสบระจึงเราเนื้อแต่ปลาถอยอ่านอ่อยโซดอ่อยอ่านอ่อยโซดปรุงมิจฉาหรือบ่เนี่ยคมกายมหาสบระเจ็ดตุลีเจ็ดล้ออะไรเงี้ยอัลลอฮ์ที่อัลลอฮ์มาบิลกลัมหายตรงคือจะเนี่ยดำบงเรียนมนุษย์ตามระยะสลับปากกาอ้อยเจ๊สะเสอ้อยเจ๊อ่านเห็นไหมมนุษย์เจ๊ที่มีมนุษย์อัดที่อัดเจ๊ไอ้ตั้งอ้อยังดังตั้งอ้อแค่นี้ไม่ตั้งลันตั้งไม่ตั้งอ้อระเบียนกำนันมาเบียนเจ๊แต่ไหนน่าจะเนี่ยดำบงเรียนอ้อยเจ๊ประหยัดรวมมันเคยอัลลอฮ์ท้าเยอะจะดำบงเรียนแต่ยังบงเรียนเนี่ยตั้งอ้อแค่นี้อ้อยเจ๊สะเสเจ๊อ่านอัลลามัลอินซานะมาลัมยะอลัมให้อัลลอฮ์จะได้บังเรียนมนุษย์นั้นนึกเอาไว้ได้มนุษย์มันได้ดังเห็นไหมจังประสันบาอัลลอฮ์มันบังเรียนคือยังมันดังเตะเราไม่เป็นนัดมือเตะตัวหนุ่มปัญหามาไล่กัดหนุ่มเป็ดอัลลอฮ์ประกาศนบีอาดัมเลสลามนกครองสุรบกระห์มันยืนในบ้านจุ่มอิสลามประสันอยู่เวงโซนดอนุหนุ่มเป็ดอัลลอฮ์ประกาศมาไล่ประกาศนบีอาดัมอะไรสลามเนี่ยอัลลอฮ์บานพระดอลดำนังดอลมาไล่กาตะก้อนดังบังการมนุษย์ดำใบกรุบกรองในเรือแผ่นใดนี้มนุษย์หนึ่งมนุษย์กรุบกรองขณีมาไล่กาตะก้อนเหม็นต่อว่าที่สิฟัดมาไล่กาสิฟัดได้กรุบอัลลอฮ์จะมาจ้ามาร้อยเพริ่ยก่อนบรรทัดก่อนบานมาไล่กาตะบานนี่ยีแต่การอัลลอฮ์จะมาจ้าถ้าอัลลอฮ์ประกาศมนุษย์เธอไอ้บุมนุษย์ประกาศมาไปใบขณีในเรือแผ่นใดนี้เวสำลับขณีให้เหม็นก่อนบรรทัดอัลลอฮ์ท่านดังดอไว้ได้ดังเอาพวกพวกมาไล่กาจังมลายการในยีนี่เมนอัลลอฮ์มลายการประช่างอัลลอฮ์ที่ก็นำมลายการดังท้ามนุษย์นี่ประกาศมาคือประกาศสำหรับในให้ให้โดยเอาไว้มลายการท่าที่อัดเข้าในที่เบื่อเบลย์ยังเบลย์นี่ซาลามุยนึงมุ้ยตัวนี้แต่ละซาลามุ้ยนี่ไอ้นี่มาจับหน่อยสำหรับในตลอดหายนบีนั่งไงนบีได้อัลลอฮ์ท่าไอ้มันดังที่ผู้มลายการไอ้ที่ได้ดังจริงไอ้จังอัลลอฮ์จะประดับบังเรียนมลายการเนื้อเอาไว้ได้ก่อนบังเรียนให้มลายการอัดเจนั่นแหละปีนึงต้องอัลลอฮ์ทำไรอาดัมไอ้ปราบไอ้ซูมไรกัดเมื่ออันนี้ครับไอ้นี่ครับไอ้ไรกัดซาลเพียร์ทายอัลลอฮ์เอาไว้ดาอัลลอฮ์อัดบังเรียนนั่นเอาดังเต้เรื่องนี้เวียงจังเอาไว้ดาอัลลอฮ์อัดบังเรียนเอาดังเต้โดยขณีได้ยิ่งถึงว่าขณีอัลลอฮ์อัดบังเรียนเอาดังเต้ท้าวไอ้บอสันยิ่งบังเรียนว่ายึดเท้าแต่มันดังแต่ตัวสกอลดังจังให้ถ้ามันเรียนคือมันดัง
มันเรียนคือมันแจจังบาเจนโดยเยทาปีมนยังไตแต่ชื่อจมเรือต่อคณิธากุรอานใบโซได้ดดพับเต้านังออกประมาณตอนก็มันแจได้แมนออดดอเล้าเนี่ยมาจับดาวมาเรียนเนี่ยไม่ตัวจับดาวมาเรียนซีนิตาอาลีเรซาเบอร์เรซาเบอร์จับดาวสกอตคลาสตุบัยนะก็ได้มันจังไอ้ชั่วโมงแต่ดดพับนู้ต้องมันแจเรื่องนั้นไม่จังไงอันนั้นคือการตัวสกอตว่ายังกระดึงปนยังจังอัลลอฮ์ไปเจ้าท่าอัลลอฮ์บังเรียนมนุษย์เอาไว้ได้มนุษย์มันดังพอมันดังเตะอัลลอฮ์บานมันตัวที่ท่ากัลละอินนัลอินซานัลยาตกอเตะการเปิดมนุษย์โลกคือจินเนี่ยบ่มเพียนไม่ได้เลยเมื่อฉบับระบบอัลลอฮ์เห็นไหมอัลลอฮ์บังเรียนอัลลอฮ์บานดมเล็กไปมุนมาเยอะประมาณเยอะมาเนี่ยคือคนบ่มนายอัลลอฮ์บังเรียนบังการมาบังเรียนไปมันเจ๊อ้อยมันเจ๊ประตอมมนุษย์ไตในบ่มเพียนฉบับดอลเปดังประเฮินบอกมันดึกไอ้เนี่ยเป็นจังไงการมันดังมันอะไรดอลดังประเฮินน่ะประเฮินมวยนะประเฮินจะมวยได้ประกาศประเฮินจะมวยได้เมียนกุลก็ไรนะได้ชุกเชยเราอย่างเกิดมาเลยเอาล็อกประกาศเอาเมียนเอาเจ๊กเกิดเจ๊กพิจารณาเมียนรูปเรียงไอ้ปลอยริสกีเอาเจ๊กเกิดเจ๊กพิจารณาให้เอาดังท่าไว้ได้ข้อเท็จหายส้มตะมวยได้เธออิบัดจะพูดเอาล็อกให้เอาล็อกตอบสนองสองคนเอาเองวันใต้มนุษย์นั่งใต้มันเถื่อสุธานั่งจีเนียในเมียนกุนจุปุนได้ได้เถื่อกุนจุปุนในเมียนกุนได้อัตเต้กันเนี่ยอัลลอฮ์มาเมื่อเจ้าตัวเจ้าอัลลอฮ์ฮุสต์กันนะดาวซามนุษย์นั่งเกี่ยวยุลทักลวนเกี่ยนแบบกรุบกรอนหายเห็นยัดการนกกระโดดอะไรยี่มนุษย์เยอะนะจุนการหอยเขี้ยตัววิ่งจะมาตึกตายก็หอยเขี้ยนมมวยก็หอยได้ดอลล่าเรียงเมียนติจับรามตีเขี้ยบัดอ่ะไม่ถล่มเรือการมนุษย์นะมันโตๆก็ทรมเยปราวแล้วแน่ถ้าการมนต์มนต์บอชนาวตะไดมาจูบไว้นะดอกบอชนาวให้ดาบพลาดฉายกาดจอบมาได้ก็ทาจังอันนี้ก่อนเยปราวแล้วนี่นะดอกยังจังได้การโลกรอดไอ้ยังตู้ตะบอดสลามคณีม้อตะบอดสลามคณีตั้งไปโลกใดบานมาดมม้อพลายดอกละบานปีดมม้อเตียงเคลียบัดดอยดอกตะกูทวีละบุลละแน่ไม่จังจุ๊บไปจังเราลองไปเจอพระนกเป็ดได้แบบครบครอนแบบมดตนาเพียบให้มนุษย์จังเราลองพระไปนะไปเลยเราลองเทท่าเราลองไปเจอเจออินนาอิลาร็อบบิกะรุจาเปิดประกอบนักไล่เวลตลอดคือช่วยตะกันมาจ้าระบบเนี้ยคือเราจะมาจ้ากันอย่างจังไล่ได้ยืมไปจอดชีวิตเนี้ยเราไปเจอเนี้ยนะเป็ดได้ไหนเราเอาคนบ่มนายให้เราสร้างคนจะพูดได้ไหมให้เอาใส่ใส่สอบแบบยังนะไอ้ไม่ที่จะมุตนาเพียบให้คิดแต่ไอ้ครบครอนอัลลอฮ์รวมเลือกทางคอมพลีทนะกันไล่เนี่ยนายเวิลจงมาจบนะตัวรออัลลอฮ์อัลเมนตัวรอนันฮาดิยังสลับต้องมันตัวรอนะมันตัวรออัลลอฮ์จำจ้ะให้ยังสู้ทับเพียบได้ยังมุตนาเพียบตัวเนี่ยให้ยังตะจูบอัลลอฮ์ทั้งยาวอัลลอฮ์ลันเข้าหายตอนนั้นเบกู้หนึ่งอายหนึ่งเย่จังมาได้แล้วยังเกิดมาไหมฉันกันไล่เนี่ยผมไปอยากยัดเพียบยัดตีมวยอัลลอฮ์มันจะมายัดตีใบนี่คือดำใบรวมเลือกมนุษย์รวมเลือกมนุษย์ทำมนุษย์สิฟัดมนุษย์นึกแต่โบราณแบบไอ้เต้แต่ดอกเปลี่ยนมากคือมตนาเพียบยังไงจังไห้บานจียินทลอบรวมเลือกคณิธาอุมาร์เป็นคอตอปก็มันทลอบเยธามนุษย์ก่อนหัวเจ็ดหนึ่งมนุษย์นะมตนาเพียบอย่างไม่กูบิมเซลมิงอัลลอฮ์อัลเมียนกับนาปีอัลเมียนไอ้มาอัลเมียนให้ประกาศมาคือปีระบาดเด็กสาวตะกามระเวียงระบาดบารอกได้สตรีประพุนมาได้มาเยอะนั้นกลุ่มโจคณิธาอันเตอร์เยียอัลลอฮ์ประกาศมันสาวพอดให้สายไล่คลายตัวจีมันยัดอุมาก็ทายจังให้จะล็อกวันนั้นไงให้ได้บ้านจะตมุนตระหนักเพียบคือแต่คนไหนกรอนบาคนไหนบกไก่จังก็นะอุมาก็ทายขยมพูดจัดเช่นกันไรนี่คือโดยเอาไว้เราบานดมเล็กปรับยังไงแต่ทำมนุษย์คือสิฟัดจังวันตะกมเพลงท้าเพื่อได้จงคร้อยคือตระเวนหรือรออัลลอฮ์จะมาจ้าคือสกัดสลับได้ยังตระจูบเนี่ยมันเนี่ยคือตระได้จูบยังไงอัลลอฮ์บานมาต่อที่ท่าอาราไอตันละดียันฮะอัลลอฮ์บานโปรใส่เรื่องมาเลยสู้นบียังมุฮัมมัดสุสลังเอามุฮัมมัดตาเนี่ยบานเคยเจออบูเจฮลคืออปกทมบกอดนะอบูเจฮลนี่ห้ามคอดไม่เนี่ยเคยเนี่ยได้ห้ามคอดคือในนั้นห้ามคอดคือห้ามคอดคืออบูเจฮลนั่นไงห้ามคอดนะที่เอาลองไปมาเจออาญาตมาตอบอับดันอิซาสอลละคือขยมรบอัลลอฮ์คือนบีมุฮัมมัดในเปย์และก็สลัดได้หรือเต้จังยิ่งท่านในเปย์ในนบียังมุฮัมมัดสุสลามคล้ายจีรอโซระบงก็มาสุบัยยานกับอบูเจฮลตามถูกบาปหดตัวอบูเจฮัลบานนักน้องอัจฉริยะอ่านนักน้องการตัดสินนบียังมาดมเล็กอุลามะก็เลือกแล้วนักตัดสินท่าเปิดแล้วนบียังก็ท่าเปิดแล้วก็ต้องสมบัติยังมากะนักกะบะนี้
บูเจฮัลบานในยีจมุยในกรมปูเวตังอธาบ่าอันเคยมุฮัมมัดเป็นนะอันแต่จวนกอมุฮัมมัดเป็นนะมอสมัยยังจิตกลับมาเนี่ยมาจวนกอกอมอ่ะไอ้ก็เธอแม่นะบูเจฮัลเนี่ยจังบ้านเราไปเจอท่าไอ้เมียนเคยเนี่ยเคยเนี่ยแต่ห้ามกี้มันอ้อยสมัยยังติคือห้ามนะกี้ห้ามเราโซ่เราบอกเราใช่ไหมจ๊ะมันอ้อยสมัยยังเห็นไหมจังบ้านนบียังท่าโปรซันบ่าอบูเจฮัลเธอบาปก้อนน้ำลายการหนึ่งเฉาะโยพเนกบอกไปให้ชราอันดองนะโดยเดิมไปหลอกเคยเนี่ยตุนยังบารมละทายไปแต่ก่อนกระปงสุบายางไปคลาสตัวโยกไอ้กุมติกุมตีสกาสมนอลหรือบุสัตโกกับใบโยไอ้ตาไอ้นี่โยมองดักไปเลยขนองก็ดักไปเลยขบาระบอกก่อนกูเมียนได้นะบีให้นบีอดขั้นไปแต่เนี่ยเป็นไปคลาสตัวจวนจ้องตัวจวนกับกอก่อนให้ฟาติมาโกนก่อนกูยมหายอบูบากาไปคลาสตัวช่วยรุ่นเจงเห็นยังไงเราเอาดอกฝันนั่นไงจะบ่าวเราไปเจาะพระรามนี่คือกุรอานนี่เองเห็นยังจังอบูยะฮัลนี่คือไปเทิร์ฟตอลได้ไล่อาคีดซามันเนี่ยเมียนเนี่ยคละปลาอมนาจปลาสดตุกมันอ้อยเนี่ยคละเธออิบะดัดต้องเต๋อก็เมียนได้เห็นยังเมียนนะจังอันนี้ฮะได้จีเรื่องมวยได้อุมัดมุฮัมมัดจูบประเทศที่จราเนี่ยจังสู้แต่การจูบประเทศรบเยอะสมัยนี้นบียังอัลลอฮ์จูบเลยทงนทัวยังยังใช่นะนบีเพราะอัลลอฮ์ทราบเราบอกนบีคลังยังยังไม่ตรมยังตีจังบ้านเนี่ยคลาสเตามาดมทมอวันสอบเตาบ้านธรรมดาที่เราโซเตาทุนอย่างหนึ่งที่น้องปนเมียนในทางจังเตาแต่เตาเราเกิดกบเตาเจ้าเราอย่างเยี่ยมอัตเต้เราก็ไล่คิดบ้านคิดเตากันนะท้าวเวสโจจูบไปเลยยังสอบเตาถึงไม่ตีเชื่อจ้าไม่เชื่อจ้าเอาไว้ในยังนู้นจมูกคนนี้ในยี่อัตตอนยี่เอาไว้แต่เปิดประกอบนั่นนะคือเราเราจมูกนี่ยังไงปนใต้หนูเปลนาเฮ้ยได้ไม่ในยี่เตาจอมกับไลน์ได้เข้าเจ็ดบอกกี้หรือก็ชวนการตุ่มล็อกบอกเธอว่าไปเตากับไลน์บอกก่อนนั่งให้ไปเข้าไปฉบับไม่รุมเลือกเบียร์ไว้แต่เต้จับปรามเมียนปัญหาให้จังบ้านจีว่าเราก็เป็นนาฟ้าแล้วก็ปรามตะการนาจับปรามเดาว่าคือมหามันในเต้ก็ดังใจให้พวกเข้าเจ็ดบอกกี้เห็นไหมชวนการเราจมูกนี่จุ่มจมูกวันจมูกนี่เข้าไปไม่ได้ยี่ว่ารุมเลือกเติมเลือกมาเรื่องปัญหาด้วยจอมเอาไว้แต่ก็เธอเขาอ่อนใจพลิกก็ตาไว้ได้กี่รุมเล็กนั้นเวลาอ้อสำหรับยื่นอ่ะพลิกก็ตานั้นนะบางยื่นก็ตั้งเอาไว้ได้กี่รุมเล็กนั้นเต๋ออะไรทำตั้งละยื่นชกตั้งยื่นเหมือนชอบไปตั้งอันจิการมวยหล่ออัลลอฮ์บานมันต่อที่อารอัยตัลอารอัยตัลอิงกะนะอัลลอฮุดะอัลลอฮ์บานได้จีสมนุตะการนบียื่นมุฮัมมัดสุลามท่าตาเนี่ยยืนเคืองอย่างหนึ่งมาได้เพราะสันบาเกะมีในขยมรบอัลลอฮ์ทัดนเลือมีกี่ดอกตรมตรจิตธรรมดาการนัดทัดนั่นเลยมีเกียรติธรรมสำนักตัวเลือกบูญเจริญว่าเส้นยาบูญเจริญมันเพิ่มบาปนบียังมหามาตรคลายจิตเนี่ยได้เป็นอิมันเกี่ยมันหล่อเห็นไหมเอามารบิดตะกัวเราไปจะไปตอบกันนะหรือก็เกี่ยบานปลายให้อาการคลายมนุษย์นุ่มเมื่อที่ทำกอดจิตเนี่ยเมียนอิมันหากอดมันไปช่างหนึ่งฉบับระบอหล่อมันไปช่างหนึ่งระโซระบอหล่อเต้บ่ายตัวจีจุ้ยที่เนี่ยกอมโตรระโซลให้สับสายฉบับระโซลเราตรองเต้อันนั้นมันจุกใจเนี่ยนะเพื่อก่อนนั้นจุกใจได้ให้บริษัทนี้ก่อนมาประชังในฉบับของอัลลอฮ์ให้ประชังจมวยเนื้อไว้ดาวอัลลอฮ์จะมาแจ้งบานปลาก่อนมาประชังให้เธอเนื้อไว้ดาวอัลลอฮ์ห้ามพอดก่อนมาเธอไว้ยังนั่นคือเขาให้จังหวัดจุกจีเตโดยเฉพาะมีแต่ยืนนอนคณีเธอเนื้อไว้ดาวอัลลอฮ์ปลาให้ยืนเหมือนจอมเนื้อไว้ดาวอัลลอฮ์อัลลอฮ์ห้ามพอดเตอร์อัลลอฮ์บานบนต้นจะติดดับใบท่าอัลไรต์อิงกะซาบะวะตะวันละตาเนี่ยเอามุฮัมมัดยุลเคยยังโดยมาได้เพราะสันบากีอบูญะฮ์ลนะบานปะเดซัดหายใบจิงพิจุมเนื้อนุกนี่การนั้นก็ปะเดซัดใบจิงพิจุมเนื้ออันนี้ก็คาดบ้องตาตามยังไงพูดถึงเวอร์บอกก่อนยังอัลลอฮ์ได้จีสมนุนนี่ก็จีเมรินสำหรับยืนตรงนี้ได้อุบัติมุฮัมมัดพระสันมาอัลลอฮ์ได้มาฉบับจังเฮยให้ยังใบจิงพิจุมเนื้อเถื่อนเอาไว้ได้อัลลอฮ์อันนั้นเดบีมันปลาให้ยังนอนในเถื่ออันนั้นยืนตัวเขาเตอร์เอาเมียนหน้าตัวเขาเตอร์เต็งยังยุ่ยเรียกลวดเนี่ยหน้าประพฤติหนึ่งตัวเขาเตอร์ยังไงAlam ya alam bi an Allah hajara ta Abu Jahal nang man dang te tha Allah pot chi khoeng tung vue robos ke chang avai ka doy dai pu ke ban thveu tung vue robos ke ban thveu yang mich mo leu rasul mo leu neak dai mien chumnue nang rasul Muhammad sallallahu alaihi wasallam ni Allah khoeng tang os Allah dang tang os hay ne Allah dang tang os kala la illam yantahi lanasfa'an bin nasiyah Allah ban dak chi ka promien to leu neak dai thveu ba rasul ko doy chi neak dai prachang nang Allah thaตัวตัววิ่งประสันบางเกมันชกบมเปียนเตนุสำหรับตัวเรือบุญเจริญบางคนนึกแต่บมเปียนนึกแต่เธอบาปละโซลยื่นหนึ่งจับขบาลบางเกรุ่งจำเละแต่ขนมทานดูดจิมันคานอะไรเงี้ยเฮ
หายแม่คือเปิดประกอบนะก็เลยเดินมาต่อเทวราชโซนจังก็ท่านนครนครเก่าเนี่ยได้เติร์โจทานรูรมอลจิมจ้าปรากฏเทวราชโซนจีนระหดนาสียติงกติบตินคอติอะคือขบาลเนี่ยได้พูดกับเขาหนึ่งสร้างบาปกรรมมีนี่แต่อัลลอฮ์รุ่งขบาลพูดกับเขาหนึ่งสร้างบาปกรรมนั่นโจนรกันคืออบูญะฮ์เลยไงจังอัลลอฮ์รุ่งเล็กนี่เรื่องอบูญะฮ์ก็บรรทัดประสันบาบุกลนาฮายมีสิฟัดโดยอบูญะฮ์คือเมียนเวียดนามมันเขาคนนี้ดีจะเธอไม่กระด้อยกับอัลจวนดานนั่นไงการยิงจวนดานนั่นคือยิงชูปัญหาเฮยไอ้การนายยิงชูปัญหาเมียนนามวยอาจุยคราวปีเยือนกินได้เตรียมโรงการในครัวไอเต้โดยเฉพาะเธอไม่กระด้อยกับอ้อยเปลวเรือบ่อยเยือนได้รุมเกลตมบกมาดองมาติงมาดองมาติงการนำมาไงมาเปลวเรือเบกลองพอเติมมีในถ่ายยุยงดอตามนั่งเฮยในมาติงมาดองมาติงมาดองเธอไม่กระด้อยกายสมรู้อิบดัดบ่อยเยือนหรือกับกับพ่อพ่อชงบ่อยเยือนกับอ้อยโดยเอาไว้ได้บานการลางสำหรับอบูเยฮ์ได้เนื้อแต่ประชังหนึ่งอัลลอฮ์เราหดดอลชีวิตจงกระด้อยระบบพวกเองฟัลยาดาอูนาดียะอัลลอฮ์บานดมเล็กในจำนวนมือเดียนะฟัลยาดาอูนาดียะซานาดาอุซาบานียะอายัดปีนี้จบขณีโดยเฉพาะโจอ้อยเนี่ยโจเนี่ยเอาเกศไรหาครมระบบเกมมาช่วยจ่อยืมหนึ่งหาเนี่ยยืมนรกดังไปจับเกศตุ่มเละตะขนมนรกจังยิ่งถ้าเบอร์เซนจะบูจะเฮิร์ตเลมครอนบ่าวมุฮัมมัดไอปราบเนี่ยถ้าไอผมโมลกูกรไม่มาเธอมาไปชังหนึ่งยืมมาหายืมหามาไล่กัดจับใบโจนรกามวยนาประกายเทียนแหน่อะไรเงี้ยอันนึงเบอร์เซนจะไม่รู้ใจขึ้นไปจานาอะไรนึกว่าสาวไอ้ให้สัวถ้ายืมต้องไปชังจะมัวลอยอย่างไรไอ้ยังผมโมลกายเนี่ยมันรู้มาบ้านก็ต้องมันรู้ได้ผู้ยังตระเวนตระรบจูบอัลลอฮ์จะไม่แก้ให้มาไล่การจะบอกอัลลอฮ์ยังดังสลับไว้เนี่ยได้ยิมนาฬิกาบอกอัลลอฮ์จะเป็นยังคือสัตว์ตัวจีเนี่ยได้ยิมนาฬิกาบอกอัลลอฮ์หายจีเนี่ยได้มีนริษมนายปันมาได้ยังไอจะทอดตังจมูกกอดบ้านยังอัลลอฮ์ได้สมนุนนี่มีในทางในไอ้มันรู้มันไอ้เนี่ยนั่งอัลลอฮ์บ้านที่มันไอ้ที่ตัวไปจะรอแน่กันหน่อยจึงกันเลยนี่ประชาชนไปยังโยกอายัดนี่มาพิจารณาได้เวลาล้างสำหรับอบูญะฮ์ลดาวล้อนในเย่ตะการอบูญะฮ์ลนี้มันได้ไปยังโยไปมาด่าในขนมครัวเหมือนสำหรับพิจารณายังดังท่ากรมไอ้กรมอาการเมียนไอ้กรมโยเพียบคลางคลาในเย่ทายังเมียนตรึมกับรัตนาในตุนยานี้ดังไปโยชเนียโยจันคณีหยิบเสกคือดังไปไปช่างในฉบับรบล้อนคือวิวัตจุกจิติอัลลอฮ์บานมาเจอในยัดจงคอยยัดที่ดับประบุนในสุราอัลลอฮ์นิธากันละละตุติฮุวสยุดวัตตาริบตุยตัวเวงโจเนี่ยเอามุฮัมมัดกลมเธอตามเคอซะเมเนกลมเธอตามอบูญะฮ์ลอยซะหาโจเนี่ยสุยศนึ่งใบจิตคล้วนตัวจุ่มพัวตรงแต่มาเนี่ยกดเป็นพวกอัลลอฮ์เคยไหมจังตัวใบจะอบูญะฮ์ลเวเธอบาปอะไรกันนะกันนะกลมดาวใจมีบันตอดได้เยอะมันปลาอะไรซะคือเอาไว้เราหลับปลาอยู่เถอะจังกันหลายนี่สำหรับเยอะมาเนี่ยได้จุ่มมันมุฮัมมัดก็โดยเคลียร์ได้ยังสอบบอสไอ้อ้อหลังตะเพียบเนอะไว้ได้ยังเธอสอบบอสปัจจัยมันเติร์กกลุ่มเลียดง่ายอย่างปีผู้กรมระบอกหลอดเองปัจจัยสมัยนี้คือจุ่มเนื้อสไลเพียบมันยังไม่เอาไม่ไอ้แบบบ้าที่จุ่มเนื้อสไลเพียบในการเจริญไม่จอนเจริญจุ่มเนื้อเอาไว้ก็เจริญเจ้าเอาเมียนนาประคับประคองที่จังหวัดเซนยังไม่ทั้งหลังจอนเจริญจุ่มเนื้อได้โจกใช้คือการแนะนำระบอกหลอดหนึ่งหายการแนะนำระบอกระโซนหนึ่งหายอันนั้นก็จุ่มเนื้อได้โจกใช้น้อมในสราวที่รู้อาจจะเนื้อได้อัลลอฮ์ปราได้นบีมุฮัมมัดสุสลามโดกอันวอตอันนั้นให้จบใจไหมอันนั้นให้ได้จบใจหายอายัดจงกระไรนี่กันละละตุเตหัวสยุดบอกตาริบนี้คือจงสมดาวแต่เลือดหาที่อายัดมวยได้ตรูสุยศตีละวะไม่เป็นนาในกิโซดอายัดนั่งประสันบะเมียนอิมามคลากระโซดอายัดนั่งให้กอดเอาสุยศอันเมรุโกสุยศดอกกระเอามองไอ้ชั่วสุยศตีละวะตามดองไงไม่เติร์ดแต่สยดตามพุทธนุกรานมีนปมจารันกันหลายได้จังนี้คือจะยัดมวยขนมจมหนาวมายัดสยดตีแล้ววะเป็นใครมั่งกับโซดอนนั่งกันแล้วตุเตหัวสยดวอกตาริกกับโซอัลลอฮ์ขวัตก็จบสยดดอกกล่าวมองจังไม่ก้มนึกใครนะอ๋อยอิหมามนี่เพลย์ลูกเกาะบาดแม่นเลยก็จบตัวสยดตีแล้ววะพุทธนบีเป็นไอ้ลูกโซดอนอะไรนี่ก็สยดให้มีนไอ้รีบยัดคลาสสัมบัติก็สยดเลยขนมขนมมองจังยิ่งท่าเป็นอันดับบีสยดก่อนเคยยังก่อนสยดให้เอาบานเตรียมครุ่นสยดดีดีครุ่นก็ปรับเปลี่ยนหลังจากนั้นเนี่ยคลาเลือกครองในนี้เลือกครองหนึ่งอย่างไร